พระบาทสมเด็จพระเจ้าอยู่หัว ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม เชิญพวงหรีดนะครับ ของพระตำหนักราชฤทธิ์รุ่งโรจน์ ปิยนาถวชิรพัฒน์ ไปวางที่หน้าหีบศพของนายบุญรักษ์ พาชัยครับ พระบาทสมเด็จพระเจ้าอยู่หัว ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม เชิญพวงหรีดพระประธานของพระตำหนักราชฤทธิ์รุ่งโรจน์ ปิยนาถวชิรพัฒน์ โดยมีนายเสนี ส้มเขียวหวาน ผู้ว่าราชการจังหวัดอำนาจเจริญ เป็นผู้เชิญพวงหรีด ไปวางที่หน้าหีบศพของนายบุญรักษ์ พาชัย ที่บ้านเลขที่ 31 หมู่ที่ 6 บ้านหนองแคน ตำบลคำพระ อำเภอหัวตะพาน จังหวัดอำนาจเจริญ พร้อมด้วยข้าราชการทุกหมู่เหล่าในอำเภอหัวตะพานร่วมพิธี นายบุญรักษ์ พาชัย ถึงแก่กรรมด้วยโรคมะเร็งปอดระยะลุกลาม เมื่อวันศุกร์ที่ 24 เมษายน 2569 เวลาตี 2:15 นาที ที่โรงพยาบาลอำนาจเจริญ สิริอายุ 62 ปี ทางครอบครัวได้กำหนดตั้งศพบำเพ็ญกุศลจำนวน 3 มื้อ ก่อนจะประกอบพิธีพระราชทานเพลิงศพในวันจันทร์ที่ 27 เมษายน 2569 เวลาบ่าย 2 ที่เมรุป่าช้า บ้านหนองแคน ตำบลคำพระ อำเภอหัวตะพาน จังหวัดอำนาจเจริญครับ